ఆకలితో ఉన్నప్పుడు దొరకని అన్నం, అలసిపోయినప్పుడు దొరకని నీడ, దుఃఖంలో రాని బంధాలు, కష్టంలో రాని స్నేహాలు, చనిపోయిన తర్వాత చూపించే ప్రేమ అన్ని వ్యర్థమే. నిజమే, చాలా మంది పేదవాడికి పట్టెడన్నం పెట్టరు, కానీ కార్తీక మాసంలో ఎక్కడాలని ప్రేమ, భక్తి వచ్చేస్తాయి. పుణ్యం అనేది ఆ ఒక్క నెలలోనే రాదు. నువ్వు ఎప్పుడు మంచి చేసినా వస్తుంది. పుణ్యం పక్కన పెట్టేద్దాం. సాటి మనిషి ఆకలి తెచ్చలేనప్పుడు నీకు ఏ ధర్మం తోడు రాదు. అలాగే నువ్వు కష్టాల్లో ఉన్నప్పుడు రాని స్నేహాలు, బంధాలు నువ్వు సంతోషంగా ఉన్నప్పుడు పంచుకుంటాకి వస్తాయంటే అలాంటి వాళ్ళు నీ జీవితంలో ఉన్నా లేకున్నా ఒకటే. నువ్వు ఉన్నప్పుడు నిన్ను రాబందులా పీకు తినే ఈ సమాజం, నువ్వు లేవని తెలిసి నీ మీద ముసలి కన్నీళ్లు కార్చే వాళ్ళు ఎందరో ఉన్నారు. అందుకే ఇప్పటికైనా తెలుసుకో, ఎవరు నీ వాళ్ళు, ఎవరు పరాయి వాళ్ళు అని. మరి మీ అభిప్రాయం కామెంట్ చేసి ఛానల్ ని సబ్స్క్రైబ్ చేయండి.